그거 해야 되겠다. 응? 저기 농어 김치찜. 응? 묵은지 넣고. 이장님 뭐 하시는 거요? 네? 뭐 하시는 거요? 음식을 안난 거 해주려고 그래요? 아니 음식 한 번도 안 해봤는데 그래도 흉내는 한번 내봐야 될 것 같아서요. 아, 최고의 최고 무거운데가. 이제 바다를 안 쓴대요? 아유 바다 느끼하지 아니야. 바다. 아. 김치볶음 하시는지? 예? 김치볶음 하시는지? 아유 뭐 요리가 뭐 지정해 놓고 해요. 그냥 하면 되지. 짠이 먹고. 일단 소리는 먹기 싫었네, 소리. 이것도 뜯어놓은 게 있었구나. 하나만 하죠 뭐. 어우 뜨거워.
아이고. 아유, 하루에 한 번씩 우리가 되는데. 아유, 맞나 보여요? 맛이 날까 궁금하네. 불 조정이 안 되네. 전혀 괜찮아요. 어? 기름? 사장님, 기름 좀 더 넣어줘요, 그럼. 지금 너무 세네. 됐어. 김치 다 익은 것 같은데? 아, 또. 뒤집게. 아우, 뜨거워, 손 뜨거워. 아, 그래도 장족의 발전을 하지 않았슈? 이런 것도 하고? 유리가
이름이 뭐요? 이장님? 그냥 농어요. 농어 김치 요리. 농어 철판 김치 요리요. 제목도 기네 길어. 예. 세상에 없는 요리니까 그런 거예요. 아유 뜨거. 다 익은 것 같아요. 콩콩이나. 더 먹어야지 이거. 내일까지 먹어야지. 아, 덜 익었다. 이건 익어야 되는데. 불이 있는 김에. 아유. 또 연막탄 태워가지고 긴급 구호 요청하는 게 시방. 아니요, 목이 불 피우는겨. 아. 아유, 제대로 됐네. 아, 집이라고 해방 놓는 건지 뭔지 사람 죽겠네. 아유. 제대로 됐네. 어우, 씨. 황도목이 다 도망가라. 모깃불 제대로 놓네. 아우. 뭐 이렇게 쳐다보고 그래, 왕도. 아이, 참. 눈 빠지겠네, 빠지겠어. 아유. 달래야? 달래도 하나씩 큰거 줘야지, 달래. 진달래? 야, 오이씨.
먹어. 아, 그만 쳐다봐. 눈 빠지겠어. 고기 한 점 줘. 아, 저렇게 쳐다보는데. 아, 자, 준비된겨? 하나, 둘, 서세요. 자. 황도야, 제발 형아가 부탁하는데 아침에 문 열어달라고. 형아 깨우지 마라. 아, 주인님한테 열어달라고 그래야지. 왜 와서 막 핥어 제끼고. 아, 그래도 올라타진 않잖아. 그걸로. 등급하면 두 발로 올라타. 아, 작년에는 그러더니 이번에는 안 그러네. 얼마나 오줌 말이었으면 툭툭 끓였겠어. 와서 빠져 제끼고. 아, 봄에 왔을 때는 돌아놓으니까 올라타더라고 있더라. 얘 급한 거야, 나가려면. 너는 대화를 하잖아. 야, 이거 달래도 하나 줘요. 응? 여기 좀. 달래야, 이거 먹을래? 이거, 그래. 자, 먹어. 아유, 그 어디 가서 먹어. 여기 가까이 먹지. 달래 또 달려. 또 달래야, 이거 맛있는 거. 어구리야? 이거 맛있는 거 먹어. 너도 줄게. 이거 먹어. 달래만 주는 거 아니여. 한도도 줄게. 야. 오이씨. 잘 받아먹네, 한도. 우리 달래 이제 털갈이 거의 다 됐네. 아유. 아, 털갈이 싹 끝나면 아주 은빛 여우처럼 이쁜데 털갈이 할 때는 아주 꺼부성해. 다 먹었죠? 이제 정면에 보이는 섬이 어충구입니다. 자, 여기서 한번 들어가 볼게요. 아, 이 낚시와 신으면 이게 높아서 그런지 불안하단 말이야, 이거. 큰 옥수 쓸 때는 편한데. 자, 한번 들어가 볼게요. 어휴, 멸치 있어. 멸치 많아. 활동도 놀 때는 이거 굉장히 좋거든요. 여기가 곱불이 끝이에요. 끝부분. 늘 설명하지만. 여기 황도회장이 제일 만족스러워. 그런 농업 포인트입니다. 아주 멸치는 바글바글하겠네요. 요 밑으로 집벽이 이루어져 갖고 농어들이 굉장히 좋아하는 그런 장소입니다. 물 흐름도 있고 요쪽 편으로는 홈통으로 되어 있어. 농어들이 아주 들어오기 그런 좋은 장소입니다. 근데 우려는 여기에 또 부시리가 또 이렇게 들어온다는 거.
저기 멸치 봐. 아주 지금 물이 아주 돌고 있습니다만, 여기 빙글빙글 거리구나. 모서리 꽃의 특징이죠. 물이 막 뱅뱅뱅뱅 도는.